今日帶大家去香港婚禮嘅天花板 Rosewood 瑰麗酒店。地下大堂就有新郎哥同埋新娘嘅名，保證唔會行錯。跟住上咗個好靚嘅雲石樓梯，就見到 reception 啦。首先，等我哋感受一下新郎哥同埋新娘曾經去過世界各地嘅靚相。Rosewood 嘅雲石拼花地磚，全香港最靚。話晒都係全香港最貴嘅婚宴場地，亦都係全香港最貴嘅酒店，冇之一㗎啦。最新網上嘅資料喺香港 Rosewood 擺一晚嘅婚宴，最低消費80萬港紙，最多可以擺到65席，招呼到780位貴賓。呢度可以錄低愛的祝福給一對新人，少不了回味一下一對新人嘅成長。新娘嘅父親即係我嘅好朋友 Peter Yuen，而家帶個女交俾新娘哥。繼續熱烈嘅掌聲。跟住就到咗切蛋糕嘅環節啦。掌聲幾耐佢哋 ？Family, friends, and loved ones. Thank you for coming. When we first started wedding planning, all the way from other cities to be part of this party, I would like to take this opportunity. 跟足西式嘅傳統，仲要香檳翻騰。一飲杯 ，Cheers！ 頭盤係燒乳豬，香檳汁焗蟹蓋，松茸響螺燉花膠，五頭湯包拌天白菇，豉油吊燒雞。好勁嘅，兩客。Good night, Rosewood。